안녕하세요. 이등동물요리센터의 원장 이영은입니다. 지난 시간에는 호흡기계 이상에 의해서 유발되는 기침 중 기관 협착에 대해서 알아보았는데요. 이번 시간에는 사람에서의 감기와 유사한 전염성 기관지염에 대해서 알아볼 수 있도록 하겠습니다. 전염성 기관지염은 캔들코프라고도 불리는 강아지 호흡기 질환인데요. 특정 바이러스에 의해서 발생되는 것이 아니라 여러가지 바이러스와 세균에 의해서 발생됩니다. 면역력이 부족한 어린 아이들이나 위생적이지 않은 환경에서 생활하는 아이들이 쉽게 감염될 수 있는데요. 따라서 기침이나 콧물 증상이 강한 전염력을 가지기 때문에 많은 아이들이 생활하는 곳에서 분양이나 입양을 받은 아이가 기침 증상을 보인다면 전염성 기관지염을 의심해 볼 수 있습니다. 전염성 기관지염의 증상은 감기와 유사한데요. 가장 특징적인 증상은 기침입니다. 마치 사람에서처럼 가래를 뱉으려 하거나 삼키는 모습과 같은 특기적인 기침이 나타나게 됩니다. 노란색이나 녹색의 콧물, 식욕부진, 몸에서 열이 나는 증상이 동반될 수 있습니다. 체력적으로 약한 아이들이 적절히 치료받게 되지 못한다면 폐렴이라는 치명적인 상황으로 발전될 수 있습니다. 건강한 성견은 스스로 회복할 수 있지만 어린 아이들은 스스로 회복하기 힘들기 때문에 영양 보충, 수분 공급, 적절한 습도 유지를 통해 스스로 회복할 수 있도록 도와줘야 합니다. 식욕이 없거나 가래를 뱉으려는 기침을 보이고 몸에서 열이 난다면 반드시 입원 처치를 통해 수액 처치, 항생 처치, 가래를 물기는 거담 처치, 분무 처치와 같은 집중적인 치료를 받는 것이 중요합니다. 또한 체력 상태에 따라서 아이들의 증상이 다양하기 때문에 치료 방향 설정에 대해서는 담당 수의사 선생님과 상담이 필요합니다. 전염성 기관지염은 백신을 통해 예방이 가능합니다. 감염을 100% 막을 수는 없지만 감염 시 무증상 혹은 가벼운 증상으로 넘길 수 있습니다. 기침이나 콧물이 강한 전염력을 가지기 때문에 접종이 다 끝나지 않은 아이들이라면 기침 증상을 보이는 다른 아이들과 함께 있는 것은 삼가해야 합니다. 또한 사람의 손이나 장난감, 식기 등을 통해서도 감염이 가능하기 때문에 감염된 아이들이라면 주변 환경뿐만 아니라 여러가지 사용 도구에 대한 철저한 소독이 필수입니다.